हेलो एवरीवन, वेलकम टू लर्न विथ यस्मिन। आज वीडियो आमी साम क्लास 11 और बायोलॉजी चैप्टर 13 उच्च वर्ग उद्भिदर हालक संश्लेषण। आज वीडियो आमी साम C4 चक्र द C4 पाथवे विषय। सो यार आगर वीडियो आमी C3 पाथवे साइसिलु जाक केल्विन चक्र बुली कोआ होय जेतु आमार क्लियर होइसिले। सो आज आमी साम C4 चक्र टु की होय जिबोर उद्भिदे C3 चक्र फलो करे C3 चक्र अनुहरण करे हेबोर उद्भिदक C3 उद्भिद बुली कोआ होय आरो जिबोर उद्भिदे C4 चक्र अनुहरण करे हेबोर उद्भिदक C4 उद्भिद बुली कोआ होय। এতিয়া যেনেদৰে C3 যিটো চক্র আছিলে তাক কেলভিন চক্র বুলি কোৱা হয়, ঠিক তেনেদৰে C4 যিটো চক্র আছে তাক হেডছ আৰু স্লেক চক্র বুলিও কোৱা হয়। এতিয়া যিমানবোৰ হালক সংশ্লেষণকাৰী উদ্ভিদ আছে, হালক সংশ্লেষণৰ দ্বাৰা আহাৰ প্ৰস্তুত কৰা যিমান উদ্ভিদ আছে আটাইবোৰ উদ্ভিদে C3 চক্র অনুসৰণ কৰে। C3 চক্ৰৰ সহায়ত ইহঁতে গ্লুক'জ উৎপন্ন কৰে, চুগাৰ উৎপন্ন কৰে। চ' যদি C3 চক্ৰৰ সহায়ত সকলোবোৰ হালক সংশ্লেষণকাৰী উদ্ভিদে গ্লুক'জ উৎপন্ন কৰে তেনেহ'লে C4 চক্ৰটো কিয় এক্সিষ্ট কৰে, রাইট? তার মানে কি হয়, জীবর উদ্ভিদ C4 আছে, C4 উদ্ভিদ সমূহে বোধ C3 আর C4 দুটা পাথওয়ে ফলো করে। তার মানে কেনেকুয়া ধরনের হয়, যাবর C4 উদ্ভিদ থাকে, C4 উদ্ভিদ সমূহর কিছুমান অংশ আছে, কিছুমান অংশ C3 চক্র ফলো করে আর কিছুমান অংশ আছে যাবরে C4 চক্র ফলো করে। তার মানে কিছুমান পার্টে C3 আর কিছুমান পার্টে C4 চক্র ফলো করে, আর যিমান C3 C4 উদ্ভিদ আছে সেইসমূহেও C3 চক্র ফলো কৰিব পাৰে। সো এই যিটো C4 চক্র আছে, C4 চক্রৰ অন্তত আমি যিটো প্ৰথম কাৰ্বন ডাইঅক্সাইড স্থিতিকৰণ প্ৰডাক্ট পাওঁ সেইটো হৈছে কি, এটা C4 অৰ্গেনিক এচিড বা অক্সালো এচিড বুলি যাক কোৱা হয়। সো আমি ইয়াৰ পিছত কি পাওঁ, এটা অক্সালো এচিড পাওঁ। চি ফোৰত যেতিয়া কাৰ্বন ডাইঅক্সাইড স্থিতিকৰণ হয় তেতিয়া আমি তাতে কি পাওঁ, অক্সালো এচিড পাওঁ। সো যেনেধৰণে আমি C3 চক্ৰত চাইছিলোঁ, C3 চক্ৰত আমি কি পাইছিলোঁ, RuBC, ৰাইট? ঠিক তেনেদৰে ইয়াতে আমি কি পাম, অক্সালো এচিটিক এচিড আমি পাম, বা ইয়াক C4 অৰ্গেনিক এচিড বুলিও কোৱা হয়। সো এতিয়া কোৱেশ্যন হ'ল যে যদি C3 চক্র আছে আর C3 চক্র সকলো হালক সংশ্লেষণকারী উদ্ভিদে ফলো করে তেনেহলে C4 চক্রটো কিয় এক্সিস্ট করে। সো কার কারণে আর কিয় C4 চক্রটো এক্সিস্ট করে, এনেকুৱা কিছুমান উদ্ভিদ আছে যিবোৰ উদ্ভিদত যিটো রুবিস্কো এনজাইম আছে, রুবিস্কো এনজাইমটো কি থাকে, এবসেন্ট থাকে। কিছুমান উদ্ভিদৰ পাতৰ যিবোৰ মধ্যকলাৰ যিবোৰ কোক আছে, মধ্যকলা কোকসমূহত রুবিস্কো উৎসেচক নাথাকে। আৰু এই যিটো রুবিস্কো উৎসেচক আছে সেইটো C3 চক্র সংগঠিত হওঁতে যিটো প্ৰথম ষ্টেপ আছে কাৰ্বক্সিলেশ্যন, য'ত কাৰ্বন ডাইঅক্সাইড স্থিতিকৰণ হয়, সেই কাৰ্বক্সিলেশ্যন যিটো প্ৰক্ৰিয়া আছে সেইটো প্ৰক্ৰিয়াত প্ৰথম ষ্টেপত রুবিস্কো এনজাইমৰ প্ৰয়োজন হয়, গতিকে যেতিয়া পাতৰ মধ্যকলাৰ কোষসমূহত রুবিস্কো এনজাইম নাথাকে তেনেহলে কি হ'ব নোৱাৰে, যিটো কেলভিন চক্ৰ আছে সেইটো সংগঠিত হ'ব নোৱাৰে, কাৰ্বক্সিলেশ্যন প্ৰক্ৰিয়া হ'ব নোৱাৰে। গতিকে তেনে ক্ষেত্ৰত তাতে কি হোৱা দেখিবলৈ পোৱা যায়, C4 চক্র সংগঠিত হওয়া দেখিবলৈ পোৱা যায়। যিবোৰ উদ্ভিদ সাধাৰণতে ড্ৰাই এৰিয়াত থাকে, মৰুভূমি এৰিয়াত থাকে, শুকান এৰিয়াত থাকে, তেনেকুৱা ধৰণৰ উদ্ভিদসমূহৰ ক্ষেত্ৰত C4 চক্ৰ দেখিবলৈ পোৱা যায়। যেনেকুৱা গোম, তাৰপিছত কুঁহিয়াৰ, এইবোৰ হৈছে কিছুমান এনেকুৱা ধৰণৰ উদ্ভিদ যিবোৰ উদ্ভিদক C4 উদ্ভিদ বুলি কোৱা হয়, যিবোৰ উদ্ভিদৰ পাতৰ মধ্যকলাসমূহত মধ্যকলাৰ যিবোৰ কোষ আছে তাতে রুবিস্কো এনজাইম নাথাকে, গতিকে ইয়াতে কি হয়, C4 চক্র অনুসরণ করা হয়। যদিও এই উদ্ভিদসমূহত C4 চক্র অনুসরণ করা হয়, কিন্তু এই উদ্ভিদসমূহৰ ক্ষেত্ৰতো মূল যিটো জৈব সংশ্লেষণ প্ৰক্ৰিয়া আছে, জৈব সংশ্লেষণ প্ৰক্ৰিয়াটো C3 দ্বাৰাই সংগঠিত হয়।
सो मूल जैव संश्लेषण प्रक्रिया अर्थात सुगार उत्पन्न कर जी प्रक्रिया से सी थ्री द्वारा उत्पन्न है। इतना ये जीव सी फोर उद्भिद आसे सी फोर उद्भिद समूह सी थ्री उद्भिदतको केनेक बेलेग है। ये उद्भिद समूह कि पारे अतिम्रा उष्णता सह्य कर पारे जीतु यूर मरुभूमि अंचल थके ड्राई अंचल थके गए इतर उष्णता टलारेन्स जी क्षमता सीट बहुत बेसि है। तपत यार क्षेत्र जी फटो रेसपिरेशन आसे फटो रेसपिरेशन टूर परिमाण कम देखिबोले पा जाए आलोक शोषण जी आसेर परिमाण कम है। तपत अत्यधिक परिमाणे बायोमास बायोमास जी प्रोडक्टिविटी आसे अत्यधिक है। तपत इतर जी पात आसे पात समूह जी आभ्यंतरीण गठन एनाटमी सीट विशेष धरण है और इक कि क्या है क्रांच बुली क्या है या क्रांच बुली क्या है स्पेशल धरणर जी पातर गठन इतर क्षेत्र देखने पा जाए तक क्रांच बुली क्या है। अर्थात क्रांच समूह क्षेत्र कि थके जीवर संबहन कला आसे संबहन कला समूह चारिफाले संबहन गुच्छ थके सपोज यू संबहन कला यार चारिफाले कि थको संबहन गुच्छ थको और इके क्रांच बुली क्या है संबहन गुच्छ चारिफाले थके क्रांच बुली क्या है। और इहतर जीवर कोक थके कोक समूह मजद कोक मध्यवर्ती स्थान नाथके कोक मध्यवर्ती स्थान नाथके माने कि कोक समूह एटार लगत आनटो एनेदरे लगुआ थके मजद स्पेस नाथके और अत्यधिक परिमाणे इहतर क्षेत्र क्लोरोप्लास्ट बा हरितकणा देखिबोले पा जाए क्लोरोप्लास्ट बा हरितकणार मात्रा अत्यधिक हुआ देखिबोले पा जाए। सो एनेदरे कि है जीवर सी फोर उद्भिद आसे सी फोर उद्भिद समूह सी थ्री उद्भिदतको बेलेग हुआ देखिबोले पा जाए। सो आमी इयाते साओ शुकान मरुभूमि अंचल हुआ उद्भिदे आको सी फोर चक्र देखने पा जाए जदिव उद्भिदबूर प्रथम कार्बन डाइऑक्साइड संस्थापित हिसाब से सी फोर ऑक्सेल एसिटिक एसिड उत्पादन करे तथापि इहते केल्विन चक्र सी थ्री चक्र व्यवहार करे। सो सी फोर चक्र सहायत जदिव ओ ए ए ऑक्सालो एसिटिक एसिड उत्पादन करा जाए किंतु जेतिया शर्करा संश्लेषण संश्लेषण करिबलगिया सी फोर उद्भिद समूह सी थ्री चक्र केल्विन चक्र व्यवहार करे तेतिया होले हिहते कि कारण सी थ्री और सी फोर उद्भिदर विभिन्नता देखिबोले पा जाए यह क्वेश्चन सकलोरे मनत आहे राइट। जदि सी थ्री आसे सी थ्री व्यवहार है तेतिया होले सी फोर क्यों। सो सी फोर उद्भिदबाक विशेष धरण सीतर विशेष धरण पातर गठन देखने पा जाए इहते उच्च मात्रा ताप सह्य पारे और सीतर जी आलोक शोषण क्रिया आसो नाथके और कार्बन डाइऑक्साइड आत्मयकरण परिमाण इहतर क्षेत्र बेसि देखने पा जाए बायोमास अत्यधिक परिमाणे उत्पन्न है राइट। इहतर आलोक शोषण नाथके इहते ताप सह्य पारे पातर गठन समूह विशेष धरण है और ये विशेष धरण पातर गठन समूह क्रांच बुलियो कुआ है। पातक जेतिया प्रस्थच्छेद करा है एटा सी थ्री और सी फोर उद्भिदर माजत विशेष धरण पार्थक्य देखिबोले पा जाए इहतर जीवर मध्यकला आसे हे समूह बेलेग धरण है। सी फोर उद्भिदर क्षेत्र जीवर पातर संबहन कला आसे संबहन कला थका डांगर कला समूह संबहन गुच्छ कला बोले और तेनेकुआ पातर भितर संबहन गुच्छ थका पातक क्रांच बुली क्या है। तमाने जीवर संबहन कला आसे डांगर संबहन कला आसे कला समूह चारिफाले किसुमान गुच्छ थके डांगर डांगर कोक थके जाक गुच्छ बुली क्या है और एनेकुआ धरणर गुच्छ थका जीवर पात आसे ताक क्रांच बुली क्या है। क्रांच माने हुई कि घूरणिया कोई थूप पाती थका कोकर समष्टि एनेकुआ घूरणिया कोई एकेटा ठाईते बहुत कोक देखिबोले पा जाए तुम लोग पातर क्रॉस सेक्शनर छवित सबा एनेकुआ धरणर एकेटा ठाईत बहुत केटा कोक एकेलगे थूप बांधी थके और इके क्रांच बुली क्या है। गुच्छ आच्छादक संबहन कलार चारिफाले कईबातरपिया कोखर आवरण सृष्टि है
আৰু এই জীৱৰ গুচ্ছ আচ্ছাদক কলাৰ সংবহন কলা আছে, তাৰ চাৰিওফালে কোষ সৃষ্টি হৈ পেলাই ঘূৰণীয়া কোষৰ এটা থোপৰ সৃষ্টি কৰে। সংবহন কণাক আৱৰি গুচ্ছ আচ্ছাদকবিলাকে কেইবা তৰপীয়া কোষৰ সৃষ্টি কৰে আৰু ইহঁতৰ এটা বৈশিষ্ট্য হ'ল যে ইয়াত বহুতো ডাঙৰ হৰিত কণা থাকে। ছ' এই যিবোৰ কলা আছে এই কলাসমূহত যিটো হৰিত কণাৰ পৰিমাণ, ক্লৰোপ্লাষ্টৰ পৰিমাণ, সেইটো অত্যাধিক হোৱা দেখিবলৈ পোৱা যায়। কোষবেৰখন যথেষ্ট ডাঠ হয় আৰু কোষবিলাকৰ মাজত কোনো ধৰণৰ কোষ মধ্যৱৰ্তী স্থান নাথাকে। এটা কোষ আনটো কোষৰ পৰা কোনো ধৰণৰ দূৰত্ব দেখিবলৈ পোৱা নাযায়। চিফৰ উদ্ভিদসমূহ হৈছে যেনেকুৱা গোম ধান, তাৰপিছত চাৰগাম, গুচ্ছ আচ্ছাদক, মধ্যকলাত এনেদৰে সিঁচৰিত হৈ থকা দেখিবলৈ পাবা। এনেকুৱা ধৰণৰ পাতৰ ক্ৰছ ছেকশ্যন কৰিলে তাতে দেখিবলৈ পোৱা যায় ক্ৰাঞ্চ কেনেকুৱা ধৰণৰ হয়। চাৰিওফালে সিঁচৰিত হৈ থকা গছ গছনিবিলাকৰ প্ৰস্থচ্ছেদ কৰি চাব পৰা অণুবীক্ষণ যন্ত্ৰৰ সহায়ত ইহঁতৰ সংবহন কলাসমূহ কেনেকুৱা ধৰণৰ হয় সেইটো চাব পৰা, তাৰপিছত এই সংবহন কলাসমূহ চাই পেলাই এইটো উলিয়াব পৰা যে যিবোৰ C3 উদ্ভিদ আৰু যিবোৰ C4 উদ্ভিদ আছে ইহঁতৰ মাজত কেনেকুৱা ধৰণৰ পাৰ্থক্য আছে। চ' C3ৰ বিষয়ে আমি গোটেইখিনি জানিছোঁ, কিন্তু C4ৰ বিষয়ে আমি গোটেইখিনি এতিয়ালৈকে জনা নাই। যদিও আমি কিছু ধৰণে পাৰ্থক্য আমি ইহঁতৰ মাজত দেখিবলৈ পাইছোঁ। যেনেকুৱা যিবোৰ C4 উদ্ভিদ আছে, C4 উদ্ভিদসমূহত আমি এটা বস্তু দেখিবলৈ পাওঁ, সেইটো হৈছে কি, ক্ৰাঞ্চ দেখিবলৈ পাওঁ, ৰাইট? C4 যিবোৰ উদ্ভিদ আছে সেই উদ্ভিদসমূহত ক্ৰাঞ্চ দেখিবলৈ পোৱা যায়। ক্ৰাঞ্চ থাকে পাতৰ মধ্যকলাত, C3ত কি নাথাকে, ক্ৰাঞ্চ নাথাকে, ক্ৰাঞ্চ নাই, ক্ৰাঞ্চ এবচেণ্ট থাকে। তাৰপিছত C4 উদ্ভিদসমূহত ক্লৰোপ্লাষ্টৰ পৰিমাণ বেছি থাকে, হৰিত কণাৰ পৰিমাণ বেছি থকা দেখিবলৈ পোৱা যায়, ক্লৰোপ্লাষ্ট বেছি। তাৰপিছত C4ত যিটো ক্লৰোপ্লাষ্টৰ পৰিমাণ থাকে সেইটো খুব কম পৰিমাণে দেখিবলৈ পোৱা যায়। তাৰপিছত C3 উদ্ভিদসমূহত সংবহন গুচ্ছ থাকে, সংবহন গুচ্ছ প্ৰেজেণ্ট থাকে, কিন্তু C3 উদ্ভিদসমূহত সংবহন গুচ্ছ নাথাকে। C4ত থাকে কিন্তু C3ত সংবহন গুচ্ছ দেখিবলৈ পোৱা নাযায়। তাৰপিছত C4ৰ যিবোৰ মিজোফিল চেল আছে, অৰ্থাৎ যিবোৰ মধ্যকলা আছে, মধ্যকলাসমূহত কি হয়, কাৰ্বন ডাইঅক্সাইড ফিক্সেশ্যন হয়, কাৰ্বন ডাইঅক্সাইড ফিক্সেশ্যন হয়, কিন্তু C3ৰ ক্ষেত্ৰত পাতৰ মধ্যকলাসমূহত ফটোচেন্থেছিছ হয়। তাৰপিছত C4 উদ্ভিদসমূহত কোষ মধ্যৱৰ্তী স্থান একেবাৰে নাথাকে, কোষ মধ্যৱৰ্তী স্থান, কোষ মধ্যৱৰ্তী স্থান নাই, কিন্তু ইহঁতৰ কোষ মধ্যৱৰ্তী স্থান আছে, কোষ মধ্যৱৰ্তী স্থান আছে। চ' ইহঁতৰ ক্ষেত্ৰত যিটো ফটোচিন্থেছিছ আছে সেইটো বহুত বেছি স্পষ্ট হয়। ফটোচিন্থেছিছ বা সালোক সংশ্লেষণ স্পষ্ট হোৱা দেখিবলৈ পোৱা যায় আৰু ইয়াতে সালোক সংশ্লেষণ কম স্পষ্ট হোৱা দেখিবলৈ পোৱা যায়। চ' আমি যেতিয়া পাতক ক্ৰছ ছেকশ্যন কৰি চাম তেতিয়া এনেকুৱা ধৰণৰ কিছুমান পাৰ্থক্য দেখিবলৈ পাম C3 আৰু C4ৰ মাজত। চ' আজি ভিডিঅ' ইমানখিনিয়ে, বাকীখিনি আমি নেক্সট ভিডিঅ' চাম। থেংক ইউ।